수술한 다음에는 퇴행성 관절염이 생기지 않느냐, 그렇지는 않습니다. 수술을 잘 했더라도 연골판 파열이 생긴 그런 상황 자체가 퇴행성 관절염을 어느 정도 또 유발할 수가 있기 때문에, 하지만 연골판 파열을 수술을 안 한 경우보다는 파열에 대해서 수술을 한 경우가 그래도 나은 경우로 되어 있어서 정형외과 의사와 상의를 하시는 부분이 필요합니다. SNU 서울병원. 안녕하십니까. SNU 서울병원 정형외과 무릎 전담팀의 장작 원장입니다. 저번 시간에는 무릎의 반월상 연골판 파열의 진단, 치료 등에 대해서 말씀을 드렸고요. 오늘은 퇴행성 관절염의 원인이 되는 반월상 연골판 파열에 대해서 소개해 드리도록 하겠습니다. 퇴행성 관절염이 있는 분들에서 연골판 파열에 대한 치료를 결정하는 것은 상대적으로 젊은 분들의 연골판 파열에 치료와는 조금 다른 부분이 있습니다. 첫 번째는 반월상 연골판 파열이 생기면 나중에 퇴행성 관절염이 어떻게 오는가, 두 번째는 수술을 했으면 퇴행성 관절염이 안 생기는가, 세 번째는 퇴행성 관절염이 있는 분에서 연골판 파열이 생겼을 때 어떻게 치료를 해야 되는가. 연골판 파열이 생기면 혈관의 분포가 활발하지 않기 때문에 한번 찢어지면 잘 낫지 않는 부분이 있습니다. 연골판의 기능에서 말씀드린 대로 안정화를 시키고 충격을 흡수하는 그런 작용을 하는데요, 그런 기능을 못하게 됩니다. 수술한 다음에는 퇴행성 관절염이 생기지 않느냐, 그렇지는 않습니다. 수술을 잘 했더라도 연골판 파열이 생긴 그런 상황 자체가 퇴행성 관절염을 어느 정도 또 유발할 수가 있기 때문에, 하지만 연골판 파열을 수술을 안 한 경우보다는 파열에 대해서 수술을 한 경우가 그래도 나은 경우로 되어 있어서 정형외과 의사와 상의를 하시는 부분이 필요합니다. 세 번째로 퇴행성 관절염이 있는 분에서 연골판 파열이 생기면은요, 그런 경우에는 되도록이면은 관절경 수술은 적극적으로 하지 않는 것을 원칙으로 하고 있습니다. 무릎에서 걸리는 느낌이 들 때는 웅김 증상이라고 하는데요, 퇴행성 관절염이 있는 분이라고 하더라도 증상에 따라서는 수술을 하는 경우가 있습니다. 파열은 방치하면은 진행해서 퇴행성 관절염이 쉽게 오게 될 수가 있고, 수술적으로 치료를 잘하면 어느 정도 퇴행성 관절염 진행을 막아주는 효과가 있다는 건데요, 수술만 가지고는 100% 막을 수가 없기 때문에 운동 치료라든지 무릎 주변의 근육을 강화하는 치료라든지 봉헌을 해서 퇴행성 관절염이 최대한 진행하지 않도록 노력을 해야 될 것이고요. 퇴행성 관절염이 있는 분들에게 있어서 관절경 수술을 할 때는 신중하게 결정해야 되는 부분이 있다, 이렇게 말씀드릴 수가 있겠습니다. 관절염을 야기할 수 있다고 했는데 네. 이게 꼭 필연적인가요? 연골판이 찢어졌다고 해서 반드시 퇴행성 관절염이 오거나 그러는 것은 아닙니다. 혈관 분포 같은 구조의 특성과 무릎을 안정화시키는 기능적인 부분이 손상을 입기 때문에 파열의 정도가 심할수록 더 퇴행성 관절염이 더 쉽게 많이 올 가능성은 있는데요, 증상을 체크하고 정형외과 의사와 상의해서 무릎에 대한 평가가 필요하다면 검사를 해보는 것이 퇴행성 관절염의 진행을 막기 위해서 필요할 수 있겠습니다. 반월상 연골판 파열 수술 후 무릎 주사 맞아도 되나요? 퇴행성 관절염이 있으신 분이고 수술을 한 다음에 연골판 파열에 대한 증상은 많이 좋아졌는데 퇴행성 관절염에 의한 증상이 있으시다면 맞으셔도 되고, 하지만 수술 직후에는 감염에 취약해 있기 때문에 별로 추천드리지 않고요, 연골판 수술 후에 안정이 되었을 때 퇴행성 관절염의 증상과 정도에 따라서 맞으실 수 있을 것 같습니다. 엑스레이로도 반월상 연골판 파열 진단이 가능할까요? 엑스레이에서는 연골판 자체가 잘 보이지 않습니다. 관절 간격이 좁아진다든지 연골판에 석회, 칼슘 같은 그런 성분이 끼면서 그런 퇴행성 변화가 있다는 걸 보여주는 그런 소견이 있는 것들은 엑스레이에서 보이는데요, 연골판 파열 자체는 엑스레이로는 보기가 어렵기 때문에 MRI를 찍어서 판단하고 진단하는 것이 필요하겠습니다. 반월상 연골판 파열 수술 후에 회복 기간은 어떻게 될까요? 수술 후에 한 4주에서 6주 정도 목발을 사용하고 또 보조기를 차는 기간에 대해서 말씀을 드린 바가 있습니다. 6주 정도의 시간이 지났을 때 과격한 운동을 하시거나 너무 무리한 활동을 하시면 좀 위험할 수가 있고요, 양반다리를 한다든지 무릎을 쪼그리는 활동 같은 것들은 3에서 6개월 정도는 피하시는 게 좋습니다. 운전은 언제부터 가능한가를 물어보세요. 왼쪽을 수술하는 경우는 바로 그냥 하시면 되고요, 한 6주에서 한 2달 정도 시간이 지나서 조심히 운전을 해보시라고 말씀을 드리고요,
방금 말씀드린 내용은 이제 봉합술을 했을 때, 꿰맸을 때 6주 정도 조심하시고 그 다음에 조심히 활동을 늘려가시는 말씀을 드렸고요. 절제술을 했을 때는 그 수술하고 며칠 이내에 바로 걸을 수도 있고 훨씬 더 봉합술보다 회복이 빠르기 때문에 더 빠른 그런 일상생활로 복귀나 빠른 운전을 하실 수가 있게 됩니다. 반월상 연골판의 파열은 손상 형태와 나이에 따라서 치료 방법이 여러 가지로 다르게 적용이 되기 때문에 병원에 오셔서 무릎 정형외과 의사와 상담을 하시고 치료 방법에 대해서 결정하시면 되겠습니다. 언제든 SNU 서울병원 무릎 전담팀을 믿고 항상 방문해 주시면 열심히 성실하게 치료해 드리도록 하겠습니다. 구독과 좋아요 눌러주시고요. 무릎에 대한 또 다른 그런 시리즈로 찾아뵙도록 하겠습니다. 시청해 주셔서 감사합니다. 주면서 말할 수가 없어서 라이브 때도 미소가 있으시고